was at this moment that he knew he fucked up. నన్ను వాటర్లో వాడడానికి ఎట్లా అనిపించింది? వాటర్లో స్నానం చేస్తుండు. అయిపోయా డింపా. గుడ్ మార్నింగ్ ఫ్రమ్ ఎక్కడ నాకు తెలియదు. ఇంకా ప్యాంగాంగ్ లెక్క 200 kilometers ఉంది. నైట్ అయితే ఇక్కడనే వండుకుని కార్ పెట్టేసి, ఎందుకంటే నైట్ రివర్ క్రాసింగ్ వచ్చింది, అది దాటేస్తాం. 1 hour 1.5 hour అక్కడ టైం అయింది మాకు. ఇంకా మార్నింగ్ లేచి బ్రష్ చేసుకుని వెళ్తున్నాం ప్యాంగాంగ్ లేక్కి. నిన్న వ్లాగ్ అసలు ఎండ్ ఆఫ్ వేయలేదు, ఎందుకంటే నిన్న ఈవినింగ్ నాకు అంటే 3 o'clock అట్లా నాకు కొద్ది చక్కెర వచ్చింది అయింది. పోలీస్ ఆర్మీ దగ్గర పోయి మాట్లాడక ఎట్లా ఎట్లా అక్కడ పోయేసి కొద్దిగా నీడ్స్ అనిపించి అక్కడనే కూర్చున్నాం. మెల్లగా అట్లా ఎదురు వచ్చి అట్లా అనుకుంటున్నాం. 10 minutes వద్దకి పోలీస్ అడిగింది నాకు ఏమైనా అట్లా ఉన్నావు అనేసి. అంటే నేను దారని ఇందులో అయిపోయినా. ఆయన ఫస్ట్ ఫుడ్డే లేదు వాళ్ళ దగ్గర, ఎవరు ఫుడ్ వేస్తలేరు. అట్లాంటి నాకు ఒక ఆయన అంటకించి ఫుడ్ ఇచ్చి ఫుడ్ పెట్టి తర్వాతకి పంపించింది నాకు. నేను అందుకే మొత్తం నేను టైర్డ్ అయిపోయినా, అందుకే వీడియో తీయలేదు నైట్గా. అది స్టోరీ నిన్నది. నిన్న ఇక్కడ ఎందుకు అయినామంటే చిన్న ల్యాండ్ స్లైడ్ అయినా కొంచెం పై నుంచి ఇగో ఇక్కడ నుంచి జారీ ఇక్కడ పడితే చూడండి ఎక్కువ పడుతుంది మెల్లమెల్లగా. అంతా క్లియర్ చేసి ఇంకొక 1 hour పడుతుంది, 1/2 hour పడుతుంది తెలియదు. Tell me what's wrong and why you never said you felt that way. Guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes. ఆ కొన్న స్టార్ట్ పెడితే మనకు అనిపించేంత దూరంలో ఇంకా ప్యాంగాంగ్ లేక్ ఉంది. ఈ లేక్ చాలా పెద్దది. దాంతోపాటు దీని స్పెషాలిటీ ఏంటంటే మాత్రం అక్కడ బ్లూ ఉంది, ఇక్కడ లైట్ గ్రీన్ ఉంది, అక్కడ డార్క్ బ్లూ ఉంది. అట్లా ఒక్కొక్క వేరియేషన్ కనిపిస్తే కలర్ మాత్రం. ఇక్కడ సీ గ్రీన్ ఉంది. అంటే ఒక్కొక్క కలర్ ఒక్కొక్క లెక్క ఉంది ఇక్కడ. ఈ లేక్ స్పెషాలిటీ అది. అంటే ప్యూర్ వాటర్ కనిపిస్తాయి. ఇంకా ఇవన్నీ వచ్చేసి మీకు చూస్తే అర్థమైపోయి ఉండొచ్చు. 3 Idiots సినిమాలు అయితే ఉంటాయి కదా, ముగ్గురు ఫ్రెండ్స్ ఇట్లా కూర్చో స్నేహితుడు సినిమాలో మీరు చూస్తే అర్థమై ఉండొచ్చు. ఇక్కడనే కూర్చొని వాళ్ళు షూటింగ్ ఇట్లా అన్నాయని మనం కూడా చిన్న ఒక రీల్ తీసుకుందాం. దాంతోపాటు చూడండి చెత్తగది ఇక్కడ ఉంది, దాంతోపాటు ఒక రాయల్ ఎన్ఫీల్డ్ పాతది. ఇవి అన్నీ ఇక కూర్చొని ఇక బ్యాగ్స్ చూపిస్తాయి కదా అవి. స్కూటర్కి అయితే 50 rupees, కూర్చొని కొన్ని చూసిన బంప్స్ అని దానికి 40. ఇంకోటి చెప్తాకైనా జాన్ దానికి 50 rupees. ఇంకో బార్బిల్ అంట. బార్బిల్ అంటే డ్రమ్స్ అన్న 30 rupees దానికి. ట్రెడిషనల్ డ్రెస్సెస్ 100 rupees అంట. అని చేస్తే సాయం చేస్తా చెప్పి వాటర్లో సాయం చేస్తుండు. అయిపోయా డింపాపం పాపం చిన్నపాటకి వెళ్ళిపోయినాయి కానీ ఎంత చల్లగా తెలుసా నా ఇవి మాత్రం చాలా కూల్ ఉన్నాయి. కాలు తిమ్మిరి ఎక్కిన పెట్టాం కదా దీంట్లో. నువ్వు వీరాది వీరుడు. ఇక ప్యూర్ వాటర్ కనిపిస్తాయి, కింద స్టోన్స్ అన్ని కనిపిస్తున్నాయి. దాంట్లో లైట్ గ్రీన్ వాటర్ ఉన్నాయి, సీ గ్రీన్. అక్కడ లైట్ బ్లూ వాటర్ ఉన్నాయి, ఆ లాస్ట్ డార్క్ బ్లూ వాటర్ ఉన్నాయి, డార్క్ బ్లూ వాటర్ ఉన్నాయి లాస్ట్కి. ఇక్కడ నుంచి ఒక 8 kilometers అన్నా మన ఇండియా బార్డర్. ఇదంతా 80 kilometerలలో 40 40 kilometers వెళ్ళొచ్చు. మిగతా సగం మొత్తం చైనా బార్డరా? 40 చైనా బార్డర్, 40 మడక అన్న, లేకపోతే 60 వాళ్ళకి 30 మడక అన్న. 40 kilometers వచ్చి మనం వెళ్ళొచ్చు. అంటే ఆ లాస్ట్ దాకా వాటర్లో, అంటే ఇట్లా వాటర్లో ఓన్ కానీ రోడ్ పక్క నుంచి పోవాలి. ఎండ్ ఆఫ్ ది డే 40 kilometers తర్వాతకి చైనా బార్డర్ వస్తుంది. ఇక 40 kilometers అక్కడ నుంచి మన చైనా బార్డర్లో ఉంటుంది సగం. కానీ నేను కూడా పెద్ద మనిషి స్నానం చేస్తుండు. లేడీస్ ఉంటే స్కిప్ చేసేసారు. ఆ బొర్ర కూడా యాదగుట్ట లెక్క ఉంది. Tell me what's wrong and why you never said you felt that way. Guess you're trying to stay strong and fake a smile until I look away. ఇంకో విషయం చెప్పడం మర్చిపోయాను ఏంటంటే, ఇది వింటర్లో వచ్చేసి మొత్తం ప్యాంగాంగ్ లేక్ అనేసి వింటర్లో మొత్తం ఫ్రీజ్ అయిపోతుంది. మొత్తం ఎట్లా అంటే ఒక ఐస్ లేయర్ మొత్తం ఫామ్ అవుతుంది. దాని మీద నించినా సరే కానీ మనం కింద పడడం. అంటే మరీ ఓవర్ ఫ్రీజ్ అయినప్పుడు నించోవాలి. స్టార్టింగ్ స్టేజ్ నుంచి ఇరిపోయి కింద పడతాం కూడా.
जाना जा दिल तोड़ के, ओ ना जाना जा दिल तोड़ के, सच है ये झूठा तेरा अच्छा नहीं, सच्चे को तुर झूठा पाना अच्छा नहीं, वापस ना आऊंगा मैं तो चला जाऊंगा. Crossing. మేము వెళ్ళే దారిలో ఒక రివర్ క్రాసింగ్ అనుకోండి, పెద్ద చిన్నదే కాకపోతే లోతు ఎక్కువ ఉంది. ఇక్కడ ఒక బైక్ అయితే వెళ్ళిపోయింది, ఇంకా బైకర్స్ కూడా ఉండరు కాబట్టి విజయాన కార్ తీసుకొస్తుంది, అటు సైడ్ నుంచి రావాలి, ఫుల్ లోపకుంది. కమాన్ కమాన్ అయిపోయింది. ఓకే ఎట్లా అనిపించింది? నా చెప్పులు పోయినాయి, కాలు తిమ్మిరెక్కుతున్నాయి. ఇస్మే పట్టుకో పాపం. మా దగ్గర పారా కూడా ఉంది. వాకిటాక్ చూసినావా? అది ఇది నెక్స్ట్ టైం వస్తుంది, ఒకసారి చూడండి ఎట్లుండే ఎక్స్ట్రీమ్ పర్ఫార్మెన్స్. నాకు తెలిసి ఈజీగా వచ్చేస్తా అనుకుంటున్నా నెక్స్ట్ టైం కాబట్టి. అరే ఇగో ఇంతమంది ఉంటే ఇంకా రాదా, ఆటోమేటిక్గా వస్తాయి. ఆల్మోస్ట్ కార్ మొత్తం మునిగిపోతుంది. ఇక్కడ ఆర్మీ వాళ్ళ జీప్ చూసినాం, వాళ్ళది వీడియో తీయలే, మస్తు లోతుంది ఇక్కడ, అట్లా అనిపిస్తుంది కదా మీకు. అట్లా వెళ్తే బెటర్ అని ఆర్మీ వాళ్ళు చెప్పారు మాకు, అట్లా వెళ్తున్నాం మేము కూడా. ఇప్పుడు మనం అటు నుంచి పోవాలి, కాకపోతే ఆర్మీ వాళ్ళు మాకు ఇట్లా నుంచి వెళ్ళని చెప్పారు. ఇక్కడ చూసి మొత్తం రాళ్ళు ఉన్నాయి, చూసుకోవచ్చు మీరు. ఇక బైకర్స్ వాళ్ళు కూడా ఉండరు, కాకపోతే ఇట్లా వెళ్తే మన కార్ వెళ్తా లేదని చూస్తున్నాం. బైక్లు ఈజీకి వెళ్ళిపోతాయి, ఇట్లా వెళ్తే మనం ఇక ఫిక్స్. ఇది మస్తు రాళ్ళు ఉన్నాయి చూడండి. ఇక్కడ ఎవ్వరు లేరు, మేము ఇక బైకర్స్ ఒక 5-6 మంది, ఒక 8 మంది అనుకోవాలి. మా అంటే మేము 4 వాటర్స్లో ఎంత ఉంది చూడండి. నాకు ఒక రివర్ రాఫ్టింగ్ వాటర్ క్రాసింగ్ ఇవి, కానీ మనం వెళ్తే అటు నుంచి వెళ్ళాలి. ఏమవుతుందేమో చూసాం ఒకసారి. నాకు తెలిసి ఇంకో గంట సేపు ఇక్కడ టైం పడుతుంది మాకు. ఇంకైతే మీకు అప్డేట్ ఇస్తూ ఉంటాం మెల్లగా. జుట్టు నిక్నే చేస్తే మాత్రం మీకు కరెక్ట్గా అనిపించేలా పారా వేసుకొని ఇప్పుడు రివర్ రాఫ్ట్ అంటే వాటర్ క్రాసింగ్ చేస్తున్నాం కదా, దానికి పెద్ద స్కెచ్ చేస్తున్నాం. ఎట్లా అంటే మొత్తం ఫస్ట్ వాటర్ ఆపేసి వేరే దగ్గర పంపించేసి దాంట్లోకి మేము వెళ్ళిపోవడం మా ప్లాను. ఇక ఎందుకంటే బైకర్స్ కూడా అదే మాకు హెల్ప్ చేస్తున్నాం, మేము వాళ్ళకి హెల్ప్ చేస్తున్నాం. మా కార్ అయితే వస్తుంది ఇప్పుడు ఇక్కడ. నాకు కాళ్ళ చెప్పులు ఈ రాళ్ళలో నడుస్తున్నాం. వేసుకో షూలు ఉన్నాయి, కానీ ఆ షూలు వేసుకున్నాక మన పచ్చిగా అవుతుంది. ఆ పచ్చి సేపు ఉన్నాక కాలు మొత్తం ఇట్లా వైట్గా అవుతుంది, అది తెలిసి మీకు ఎట్లయినా. అందుకనే వేసుకోలేను. ఇంకా ఇట్లా మెల్లగా వెళ్తాం. వాటర్ క్రాసింగ్ వచ్చింది, ఇది చాలా పెద్దగా ఉంది, అంటే ఫోర్స్ ఎక్కువ ఉంది, రాయలు ఎక్కువ ఉన్నాయి, పెద్ద రాళ్ళు. మళ్ళీ మనం బైకర్స్ కార్ బయటకు వెళ్ళాలి. ఇంతసేపు అక్కడ ఎక్కువ స్నో పడ్డది, చూపించడానికి మర్చిపోయినా. చూసిరా, నిన్న మొన్న కొండ పడ్డది ఫ్రెష్ స్నో. బొల్లే చూసిరా ఎట్లా తీసిన అన్న విజయన కారు. చాలా హెవీ ఉంది ఇక్కడ వాటర్ అయితే. నా కాలు నాకైతే షుగరింగ్ వస్తుంది, అంటే చలికి ఏమంటారు ఫ్రీజ్ అయిపోతుంది ఇష్టం, అట్లా అయిపోయినా. మాట కొద్ది ఇబ్బంది ఉంది, చాలా ఫోర్స్ ఎక్కువ ఉంది. పైలే కట్టారా భయ్యా? It was at this moment that he knew he fucked up. It was at this moment that he knew he fucked up. అన్న వాటర్లో నీకు ఎట్లా అనిపించింది? చాలా ఫ్రీగా చేసినావు కదా. రాజన్న కింద వాడు పాపం బైక్ తీస్తూ. నేను కూడా పోతుండే, కాకపోతే నాకు మొత్తం ఎక్కువసేపు వాటర్లో ఉన్నాయి. నేను ఇస్తే నుంచి రాళ్ళు అన్ని తీసి క్లియర్ చేసిన కాబట్టి
అందుకే మళ్ళీ పోలేదు. డామ్ మీద పర్ఫార్మెన్స్ చూడండి అసలు ఎట్లుందో. అన్నా ఇగో ఇట్రా, సేట్రా రా, కొద్దిగా మెల్లగరా. ఈ వీడియో మీకు వస్తే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ టైప్ చేయండి. సైనింగ్ ఆఫ్ షెట్టి.